హరే కృష్ణ హరే కృష్ణ అందరికీ. సో ఈరోజు వైష్ణవ కల్చర్, వైష్ణవ సాంప్రదాయము అనేటువంటి ఈ క్లాసులకి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు వారి తరపున స్వాగతం తెలియజేస్తూ ఉన్నాము. సో నిన్నటి క్లాసులో వైష్ణవ సంగత్యము అనేటువంటి క్లాస్ని చూసాము. సో అందులో ఉన్నటువంటి అంశాలలో రెస్పెక్ట్ ఇన్ వైష్ణవ సొసైటీ, మర్యాద వ్యతీకరణము, అలాగే వైష్ణవ అపరాధాలు, అలాగే కరెక్టింగ్ వైష్ణవ అనేటువంటి 4 అంశాలు ఈ అధ్యాయంలో ఉంటే వాటిలో నిన్న ఒక 2 అంశాలని చూసాము. మిగిలినటువంటి అంశాలతో సహా ఈరోజు వైష్ణవ అసోసియేషన్ అనేటువంటి అంశాన్ని మనము పూర్తి చేసుకుందాము. సో ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతి దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. హరే కృష్ణ. శ్రీల ప్రభుపాదికి జై. సో వైష్ణవ సాంప్రదాయాలు అనేటువంటి ఈ కోర్సులో మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఉన్నటువంటి ఈ అంశాలను మనము తెలుసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో ఈ వైష్ణవ సాంప్రదాయాలు అనేటువంటి ఈ అంశాలలో మనము ఈరోజు చూస్తూ ఉన్నటువంటి అంశము ఫార్మల్ వైష్ణవ అసోసియేషన్ అనేటువంటి అంశాన్ని చూస్తూ ఉన్నాం. సో దీనిలో నిన్న కొన్ని అంశాలని మనం తెలుసుకోవడానికి ప్రయత్నం చేశాము. అందులో ముఖ్యంగా ఆ భక్తుల యొక్క సాంగత్వంలో మనకి కలిగేటువంటి ఉపయోగాలు, వాటిని గురించి చూడడం జరిగింది. సో భక్తుల యొక్క సాంగత్యము చాలా ప్రాధాన్యతమైనటువంటిది అని శాస్త్రాలలో సూచించబడినటువంటి అంశము. అలాగే మనకి శ్రీ చైతన్య చరితామృతము మధ్యలీలలో తెలుపబడినట్లుగా శ్రీకృష్ణుని భక్తియుత సేవకు భక్తుల సాంగత్యమే మూల కారణమవుతుంది అని, అలాగే ప్రతి జీవుడిలో ఉన్నటువంటి ప్రతి జీవుడిలో నిద్రాణంలో ఉన్నటువంటి ఆ కృష్ణ ప్రేమ జాగృతము కావడానికి భక్తుల యొక్క సాంగత్యమే ముఖ్యము అనేటువంటి అంశాన్ని
అక్కడ తెలియచేయడం జరుగుతుంది. అదే చాలా అత్యంత ఆవశ్యకమైనటువంటిది. భక్తుల యొక్క సాంగత్యంలో ఆ నిద్రాణ స్థితిలో ఉండేటువంటి ఆ కృష్ణ చైతన్యం ఏదైతే ఉందో అది మేల్కొల్పబడుతుంది అని అనేటువంటి అంశాన్ని చూడడం జరిగింది. అలాగే ఇంకా ఆ భక్తుల యొక్క సాంగత్యము అనేటువంటి దానికి భక్తి వినోద ఠాకూర్ వారు చెప్పినటువంటి ఒక శ్లోకం కూడా ఇక్కడ మనము చూడడం జరిగింది. అదే శుద్ధ భక్త చరణ రేణు భజన అనుకూల భక్త సేవ పరమ సిద్ధి ప్రేమలతి కారమూల. అంటే ఇక్కడ ఈ శ్లోకం ద్వారా మనము అంటే దీని యొక్క అర్థం మనకి చూస్తే శుద్ధ భక్తుల యొక్క పాద పద్మాల యొక్క ధూళియే ఆ భక్తియుత సేవకు అనుకూలమైనటువంటిది అనేటువంటి అంశాన్ని తెలియచేయడం జరుగుతుంది శ్రీల భక్తి. అలాగే ఆయన ఇంకా చెప్తున్నారు, వైష్ణవ సేవయే పరమసిద్ధి మరియు దివ్య ప్రేమ అనేటువంటి ఆ భక్తి లత, ఆ క్రీపర్స్ ఏదైతే ఉన్నాయో భక్తి లత, ఆ ఒక మొక్క ఎట్లాగైతే మొక్కలు లత అవి పూల మొక్కలాగా తిరుగుతూ అది అటువంటి ఆ భక్తి లతకు మూలము అనేటువంటిది వైష్ణవ సేవయే. అలాగే శుద్ధ భక్తుల యొక్క పాదపద్మ ధూళి వారితో సాంగత్యంలో ఉండడం వల్ల శుద్ధ భక్తులతో కలిసి ఉండడం ద్వారా మనకి మన ఇది భక్తి సేవ చేయడానికి, కృష్ణ చైతన్యంలో వృద్ధి చెందడానికి, భక్తియుతమైనటువంటి సేవలో మనము ఇంకా పురోభివృద్ధి చెందడానికి అది ఎంతో సాధ్యపడుతుంది అని, అలాగే ఒక ప్రభు వారి యొక్క అనుభవాలను కూడా నిన్న మనకి పంచుకోవడం జరిగింది. సో ఆ విధంగా భక్తుల యొక్క సాంగత్యము అనేటువంటి అంశాన్ని చూసాము. అలాగే ఇంకా రెస్పెక్ట్ ఇన్ వైష్ణవ సొసైటీ అనేటువంటి అంశాలలో చూసినప్పుడు సాధారణంగా రాజమర్యాద అని అంటాం, అడ్మినిస్ట్రేటివ్. సో అలాగే ఇక విద్యా మర్యాద అనేటువంటి అంశాన్ని, అలాగే సద్గుణ మర్యాద అనేటువంటి గుడ్ క్వాలిటీస్ ఉన్నటువంటి వారి గురించి మర్యాద, అలాగే వర్ణ మర్యాద, ఆశ్రమ మర్యాద, అలాగే భక్తి మర్యాద, డివోషన్లో చేయవలసినటువంటి భక్తి మర్యాద అనేటువంటి వివిధ రకాలైనటువంటి మర్యాదలు అంశాలను చూడడం జరిగింది. అలాగే ఇంకా ఆయన మనకి ఆ చైతన్య చరితామృతంలోనే ఉన్నటువంటి దాంట్లో అంత్యలీలలో ఉండేటువంటి 20వ అధ్యాయంలోని 20 నుండి 25 శ్లోకాలలో ఉండేటువంటి అంశాలను చైతన్య మహాప్రభువు తన అనుచరులైనటువంటి ఆ స్వరూప దామోదరుడికి, అలాగే రామానందరాయలకు శుద్ధ భక్తుల యొక్క సాంగత్వం వలన కలిగేటువంటి లక్షణాలు, అలాగే హరినామ సంకీర్తనంలో వారు వృద్ధి చెందేటువంటి అంటే హరే కృష్ణ మహామంత్రాన్ని కీర్తించేటువంటి పద్ధతి, దాని యొక్క లక్షణాలను దామోదరకి అలాగే రామానందరాయలకు ఆ కృష్ణ భగవానులు సాక్షాత్తు ఆయన యొక్క అంశగా వచ్చినటువంటి చైతన్య మహాప్రభువులు తెలియచేసినటువంటి అంశాలను కూడా నిన్న చూడడం జరిగింది. వాటిలో ఆయన చెప్తూ ఉంటున్నాడు, ఆ కృష్ణ ప్రేమను సులభంగా జాగృతం చేసుకోవడానికి హరే కృష్ణ మహామంత్రంను కీర్తించేటువంటి పద్ధతి లక్షణాలను ఆయన తెలియచేశారు. ఏంటంటే ఒక శుద్ధ భక్తుడు అనేటువంటి వాడు తనను చాలా అల్పుడుగా భావిస్తాడు అని చెప్తారు. తనను గడ్డిపూస కన్నా కూడా అల్పంగా భావిస్తాడు. అలాగే చెట్టు కన్నా ఎక్కువ ఓర్పు కలిగినటువంటి వాడిగా వైష్ణవుడు ఒక భక్తుడు ఉంటాడు అనేటువంటిది. అలాగే ఇంకా ఆ భక్తులు ఎలా ఉంటారో, ఆ భక్తుల యొక్క లక్షణాలు ఏంటంటే స్వీయ గౌరవాన్ని, తనను ఇతరులు గౌరవించాలి అనేటువంటి ఆ విషయాలను కోరుకోకుండా, అలాగే ఇతరులకు అన్ని గౌరవ మర్యాదలను ఇవ్వడానికి ఎప్పుడూ సిద్ధంగా ఉండేటువంటి వాడు, అన్ని వేళలా ఆ హరినామమును అతి సులభంగా కీర్తించగలుగుతారు అనేటువంటిది చైతన్య మహాప్రభు సాక్షాత్తు ఆ భగవంతుని యొక్క స్వరూపమైనటువంటి చైతన్య మహాప్రభువులు వారు చెప్పినటువంటి అంశాలే. ఇంకా ఆయన చెప్తాడు, ఎవరైతే భక్తియుతమైనటువంటి సేవలో ఉంటాడో, కృష్ణ భగవానులు వారి యొక్క సేవలో ఉంటారో, ఆ భక్తుడు ఎప్పుడు కూడా వైష్ణవుడు అనేటువంటి వాడు మహోన్నతుడే అయినా భూమిపై గడ్డిపూస కన్నా తనను అల్పుడుగా భావిస్తాడు, చెట్టులాగా అన్నింటినీ సహిస్తాడు అని చెప్పారు. అక్కడ కొన్ని ఒక ఉపమానాలుగా తీసుకోవడం జరిగింది. చెట్టును కొట్టివేసినప్పుడు అది ప్రతిఘటించకుండా ఉంటుంది,
అలాగే ఎండిపోతూ ఉన్నప్పుడు ఇతరుల సహాయాన్ని కోరుకోకుండా నీరు పోయమని ఎవరిని అడగదు అనేటువంటి అంశాన్ని, అలాగే ఇంకా ఆయన చెప్పినటువంటి అంశాల్లో చెట్టు తన దగ్గర ఉన్నటువంటి పూలను, పండ్లను, అలాగే ఇంకా ఉన్నదంతా కూడా ఆకులు, కొమ్మలు అన్నీ కూడా వివిధ రకాలుగా మనకు ఉపయోగపడుతుంటాయి. అంతా కూడా అందరికీ పంచుతుంది. అలాగే అది ఆ చెట్టు మండుటెండను, ఆ వర్షాధారాలన్నిటిని కూడా, ఆ వర్షాభావాలన్నిటినీ కూడా సహిస్తూ ఇతరులకు నీడను ఇస్తుంది అని ఆయన చెప్పారు అని ఆ చైతన్య చరితామృతంలో. అలాగే ఒక 2 శ్లోకాలు కూడా ఇక్కడ మనకి శ్రీల ప్రభు ఈ కోర్స్ డిజైన్‌లో చెప్పడం జరిగింది. ఉత్తమ హయ్య వైష్ణవ అబే నిరభిమాన జీవే సన్మాన దిభే జాని కృష్ణ అధిష్టాన. ఇంకా ఆయన చెప్తున్నారు ఏంటంటే వైష్ణవుడు, ఆల్ ద వైష్ణవ ఈజ్ ద ఆల్మోస్ట్ ఎగ్జాల్టెడ్ పర్సన్. అంటే వైష్ణవుడు అనేటువంటి వాడు మహోన్నతుడే, అయినా గర్వరహితుడుగా ఉంటాడు భక్తుడు అనేటువంటి వాడు అని చెప్తూ ఉన్నారు. అలాగే ప్రతి ఒక్కరూ కూడా ఆ కృష్ణుడి అధిష్టానము అని భావించి అందరినీ గౌరవిస్తారు అని చెప్తారు. అందరి హృదయాలలో ఉండేటువంటి ఆ పరమాత్మను ఎరిగి ఉన్నటువంటి తన యొక్క జ్ఞానము ద్వారా, ఆ భక్తులు పొందినటువంటి ఆ జ్ఞానం ద్వారా అందరినీ కూడా వారి యొక్క గురువుల సహాయకరంతో, తర్వాత ఆధ్యాత్మిక గ్రంథాలను అధ్యయనం చేయడం ద్వారా ప్రతి ఒక్కరి హృదయాలలో అధిష్టానించి ఉన్నటువంటి ఆ భగవంతుణ్ణి, కృష్ణ భగవాన్ని అందరిలో చూడడం ద్వారా ప్రతి ఒక్కరిని కూడా వారు గౌరవిస్తారు అని చెప్తారు. అలాగే ఇంకొక శ్లోకం కూడా ఇక్కడ మనకి ఇవ్వడం జరిగింది. అది ఏయి మత హయ్య ఏయి కృష్ణ నామాలయ శ్రీకృష్ణ చరణే తార ప్రేమ ఉపాధ్యాయ. అంటే ఇక్కడ చెప్తూ ఉంటారు, ఇఫ్ వన్ చాంట్స్ ది హోలీ నేమ్స్ ఆఫ్ లార్డ్ కృష్ణ ఇన్ దిస్ మేనర్ he will certainly awaken his dormant love for Krishna లోటస్ ఫీట్ అని చెప్తున్నారు. అంటే ఇక్కడ ఈ విధంగా, అంటే ఇంత ముందు చెప్పినటువంటి లక్షణాలను కలిగి ఉన్నటువంటి భక్తుడు, ఆ విధంగా అటువంటి లక్షణాలను కలిగినటువంటి వైష్ణవుడు ఆ భగవంతుని యొక్క నామాన్ని, ఆ ఆ మానవుడు, ఆ జీవుడు ఎవరైతే ఉన్నారో, ఈ విధంగా మానవుడు ఆ కృష్ణ నామాన్ని కీర్తిస్తే ఖచ్చితంగా ఆ కృష్ణుడి పాదపద్మాల పట్ల ప్రేమను జాగృతం చేసుకోగలుగుతాడు అనేటువంటి అంశాన్ని మనము నిన్నటి క్లాస్లో కూడా చూడడం జరిగినటువంటిది. ఇంకా ఆ రెస్పెక్ట్స్ లో ఇంకా మనము ఆ వైష్ణవులు ఇవ్వాల్సినటువంటి మర్యాదల్లో రైజింగ్ ఫ్రమ్ ది వన్స్ సీట్, అంటే ఇక్కడ ఎవరైనా సీనియర్ వైష్ణవులు వచ్చినప్పుడు కానీ, లేదా అక్కడ అడ్మినిస్ట్రేటివ్ గా మనకంటే సుపీరియర్స్ వచ్చినప్పుడు కానీ మన యొక్క స్థానాలలో నుంచి లేచి నిలబడి వారికి మర్యాద ఇవ్వాలి అని, అలాగే వచ్చేటువంటి వైష్ణవుల సాంగత్యంలో ఉన్నటువంటి వారిని, ప్రతి వారిని కూడా వారి యొక్క పేరు ద్వారా గుర్తించే విధంగా మనము వారి సాంగత్వాన్ని ఉండాలని, అలాగే వారికి నమస్కారాలు చేయడం, సాష్టాంగ నమస్కారం చేసేటువంటి, సాధారణంగా సమానమైనటువంటి వాళ్ళు ఉన్నట్లయితే మన చేతులు ఈ విధంగా చేసి అందరికి నమస్కారం చేస్తాము. మనకంటే సుపీరియర్స్ ఉన్నట్లయితే ఇలా తల వంచి నమస్కారం చేయాలి అనేటువంటిది చెప్తూ ఉంటుంటారు. ఇంకా వారిని, అంటే ఇంకా మన గురువులను వారి క్రమంలో ఉండేటువంటి వారిని ఇంకా పూజించాలి అనేటువంటి అంశము రెస్పెక్ట్ లో. అలాగే గురువులకు, తర్వాత మన తోటి ఉండేటువంటి వైష్ణవులకు కొన్ని వనలు గిఫ్ట్స్ పంచుకోవడం ద్వారా ఒకళ్ళొకళ్ళు సంతోష పెట్టుకున్నట్లుగా ఉంటుంది అనేటువంటి భావనలో చెప్పడము. అలాగే వచ్చినటువంటి వైష్ణవులుకి అక్కడ వారికి ప్రసాదం ఆఫర్ చేయడము అక్కడ, అంటే కొత్తగా వచ్చినటువంటి వారు కానీ ఎవరైనా ఉన్నట్లయితే, లేదా సీనియర్స్ వాళ్ళు ఉన్నప్పుడు వారికి అక్కడ పరిస్థితులు తెలియదు కనుక వారికి ప్రసాదాన్ని మనం ప్రసాదానికి తీసుకువెళ్ళడం, సండే ఫీస్ట్ లో కానీ లేదా ప్రసాదం జరిగే సమయంలో, అలాగే వారికి అవసరమైతే డ్రింకింగ్ వాటర్ ఇవ్వడము, లాంటివి మనము ఆ వైష్ణవ్ సొసైటీలో చేయవలసినటువంటి మర్యాదలుగా చేయడం. అలాగే కొత్తగా ఎవరైనా వచ్చినట్లేదా మన వైష్ణవులు అక్కడికి ఆ సంగత్వంలో జరిగేటప్పుడు వచ్చినప్పుడు, క్లాసులకు కానీ వాటికి వచ్చినప్పుడు వారికి కావలసినటువంటి స్థానాలను ఏర్పాటు చేయడము, అలాగే మ్యాట్స్ ఇవ్వడము, అలాగే గ్రౌండ్ శుభ్రంగా ఉండడం, అలాగే ఇంకా ప్రతి ఒక్కరిని కూడా చేతులతో జోడించి వారందరికీ కూడా స్వాగతం తెలియచేయడం అనేటువంటిది ప్రతి వైష్ణవుడి యొక్క ధర్మంగా మనం ఇవ్వాల్సినటువంటి రెస్పెక్ట్ గా మనకి తెలుసుకోవాల్సినటువంటి అంశం. ఇక
నెక్స్ట్ రెండవ అంశం నిన్న చూసినటువంటి దాంట్లో మర్యాద వ్యతిక్రమ అనేటువంటి దాన్ని మనము చూడడం జరిగింది. మర్యాద అంటే రెస్పెక్ట్, ఇక్కడ వ్యతిక్రమం అంటే అధిగమించడం, ఫాల్ట్ గా చెప్పడం జరుగుతూ ఉంటుంది. సో ఇక్కడ దీనికి ముఖ్యంగా మనము శ్రీమద్ భాగవతంలో శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యాలలో ఇక్కడ ఇచ్చినటువంటి అంశాలలోని శ్రీమద్ భాగవతం నుండి కొన్ని అంశాలను చూడడం జరిగింది. అందులో ముఖ్యంగా ఉద్ధవుడు విదురుడికి మధ్య జరిగినటువంటి సంభాషణ, అక్కడే ఉన్నటువంటి మైత్రేయ మునికి సంబంధించినటువంటి అంశాల్లో శ్రీమద్ భాగవతంలోని 3వ స్కందము 4వ అధ్యాయంలోని 26వ శ్లోకము ఇతర శ్లోకాల ద్వారా కొన్ని మనం ఇక్కడ తెలుసుకోవడం జరిగింది. ఇక్కడ ఏంటంటే మనకి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తున్నారు, ద రూల్ ఈస్ దట్ ఇన్ ద presence of a higher personality, one should not be very eager to impart instruction even if one is competent and well versed అని చెప్తున్నారు. అంటే ఇక్కడ ఈ ఆధ్యాత్మిక జ్ఞానమునందు నిష్ణాతుడు అయి ఉన్నప్పటికీ కూడా, హరే కృష్ణ వైష్ణవులందరికీ మనవి మెసేజెస్ పెట్టకండి దయచేసి. తర్వాత లాస్ట్కి చూద్దాం. హరే కృష్ణ. సో ఇక్కడ ఈ ఆధ్యాత్మిక జ్ఞానమునందు నిష్ణాతులై ఉన్నప్పటికీ కూడా గొప్పవారి మర్యాదను అతిక్రమించరాదు. మర్యాద వ్యతిక్రమం అంటే ఇక్కడ ఆధ్యాత్మిక విషయాల్లో పక్కనే ఉండేటువంటి గురువులను లేదా మనతో సమానంగా ఉన్నప్పుడు లేదా ఇంకా అంతకంటే అధికంగా ఉన్నటువంటి వారి యొక్క మర్యాదను అతిక్రమించడము అనేటువంటిది అపరాధము అని చెప్తూ ఉంటుంటారు. అందుకనే ఆధ్యాత్మిక జ్ఞానం పరిపూర్ణంగా ఉన్నప్పటికీ కూడా అక్కడ ఉండేటువంటి మహాత్ములు గొప్పవారు ఎవరైనా ఉన్నట్లయితే వారి యొక్క మర్యాదను అతిక్రమించడం అనేటువంటిది కూడా ఒక అపరాధంగా చెప్తారు. ఆ అపరాధం ఎప్పుడూ కూడా చెయ్యరాదు అని శాస్త్రాలు సూచిస్తూ ఉన్నాయి. సో అందులో ముఖ్యంగా శ్రీమద్ భాగవతంలోని 3వ స్కందము 4వ అధ్యాయంలో చెప్పబడినటువంటి 26వ శ్లోకంలో చెప్పబడినటువంటి ఆ శ్లోకానికి శ్రీల ప్రభుపాదుల వారు ఇచ్చినటువంటి భాష్యంలో చెప్తారు ఆయన, ఆ మర్యాద వ్యతిక్రమ నియమమును అతిక్రమించకూడదు అని శాస్త్ర నిర్దేశం తెలుపుతూ ఉంది అని ఆయన వారు వివరించినటువంటి శ్రీల ప్రభుపాదుల వారు పర్ఫెక్ట్లో భాష్యంలో చెప్పడం జరుగుతుంది. మర్యాద వ్యతిక్రమం చేయుట వలన ఎవరైతే ఆ మర్యాద వ్యతిక్రమం చేశారో, అంటే సీనియర్స్ కానీ వారు ఉన్నటువంటి వారిని అధిగమించడానికి ఎవరైనా ప్రయత్నం చేసినట్లయితే అప్పుడు చేసినటువంటి వారికి కలిగేటువంటి అనర్థాలని దానిలో తెలియచేయడం జరిగింది. ఏంటంటే చేసినటువంటి వారు ఆయువును, సంపదలను, యశస్సును, వారు అంతకుముందు కూడబెట్టుకున్నటువంటి పుణ్యాలను, అలాగే జనుల యొక్క పుణ్యజనుల యొక్క ఆశీస్సులను కూడా వారు కోల్పోతారు అని చెప్తారు. సో దానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో మనకి ఉద్ధవుడు ఆధ్యాత్మిక జ్ఞాన సంపన్నుడు, శ్రీకృష్ణ భగవానుల వారి సహోదరుడుగా ఉండేటువంటి వాడు, ఆయన ద్వారా నేరుగా ఉపదేశాన్ని పొందినటువంటి ఆ ఉద్ధవుడు ద్వారా కొన్ని విషయాలు తెలుసుకున్నటువంటి విదురుడు తనని శిష్యుడిగా స్వీకరించి తనకి ఉపదేశం చేయమని అడుగుతాడు. ఆ సమయంలో దివ్య నిష్ణాతుడైనటువంటి వాడు, ఆ భగవంతుని జ్ఞానాన్ని పొందుపరుచుకున్నటువంటి వాడు, దాన్ని అవగాహనం చేసుకున్నటువంటి ఆ దివ్యమైనటువంటి జ్ఞానాన్ని చేసుకున్నటువంటి ఉద్ధవుడు, ఆయన విదురుడు ఉద్ధవుడిని ఉపదేశం చేయమని, అంటే ఉద్ధవుడిని గురువుగా పొందగోరుతాడు, ఆయన గురువుగా కోరుకుంటాడు. ఆ సమయంలో ఉద్ధవుడు అందుకు అంగీకరించడు. కారణం ఏంటంటే విదురుడు తన తండ్రి వయస్కుడు. ఎందుకంటే ఇక్కడ కృష్ణ భగవానుల వారు తండ్రి అయినటువంటి వసుదేవుడు ఆ వయస్కులు విదురుడు, అలాగే ఉద్ధవుడు కృష్ణ భగవానుల వారి వయస్కులు, అంటే చిన్నవాడు. అలాగే ఇంకొకటి ఏంటంటే అదే సమీపంలో ఇంకా తనకంటే వయసులో
పెద్దవాడైనటువంటి పెద్ద మనిషి అయినటువంటి మైత్రేయ ముని ఆ దరిదాపుల్లోనే ఉంటాడు. అందుకే ఆ సమయంలో ఆయన తను గురువుగా ఉండడానికి ఇష్టపడకుండా విదురుణ్ణి మైత్రేయ ముని దరిచేరమని విదురునికి ఉపదేశం చేయడం జరుగుతూ ఉంటుంది. దానికి ముఖ్యంగా ఆ వయసు ఒకటి, అలాగే దరిదాపుల్లోనే ఆయన పక్కనే మహాత్ములు వయసులో పెద్దవారైనటువంటి మైత్రేయ ముని ఉండడం ఉంది. కనుక పెద్దవారి యొక్క మర్యాదను అతిక్రమించకుండా ఉండడానికి ఉద్ధవుడు, ఆ జ్ఞాన సంపన్నుడైనటువంటి ఉద్ధవుడు ఆయన దగ్గరకు పంపడం జరుగుతుంది అని చెప్తారు. ఆ నిష్ణాతుడైనటువంటి ఇద్దరు కూడా విదురుడికి గురువుగా, విదురుడు కూడా మంచి భక్తుడే, కానీ ఆ ఇద్దరు కూడా ఉద్ధవుడికి మరియు మైత్రేయుడికి ఇద్దరికి కూడా ఆ విదురుడికి గురువుగా ఉండేటువంటి అర్హతలు ఉన్నవి. ఎందుకంటే నేరుగా భగవంతునితో సంబంధాన్ని, భగవంతుడి ద్వారా ఉపదేశాలను పొందినటువంటి వారు వీరిద్దరు. కానీ ఉద్ధవుడు ఆ మర్యాద వ్యతిక్రమ నియమాన్ని పాటిస్తూ తన దగ్గరలోనే ఉన్నటువంటి ఆ మైత్రేయ ముని దగ్గరికి వెళ్ళి తనను గురువుగా స్వీకరించవలసిందిగా విదురుడికి ఉపదేశం చేయడం జరుగుతూ ఉంటుంది. సో ఆ విధంగా మర్యాద వ్యతిక్రమం జరగకుండా ఉండాలి అని చెప్తారు. ఇక ఎప్పుడు కూడా ఆ మర్యాద వ్యతిక్రమం జరగకూడదు అని చెప్తుంటారు. శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో చెప్తుంటాడు. ఎందుకంటే ఆయన ముఖ్యంగా ఎవరైనా గురువు కావాలి అనేటువంటి ఒక భావనతో లాభాలను, యశస్సు కొరకు ఎవరు కూడా ప్రాకులాడకూడదు అని చెప్తూ ఉంటుంటారు. ఉత్సాహపడరాదు అని చెప్తుంటారు. కేవలం భగవత్ సేవ కొరకే గురుస్థానాన్ని స్వీకరించాలి తప్ప ఏదో తనకు యశస్సు కావాలి, లాభం కావాలి అనేటువంటి భావనతో చేయరాదు అని చెప్తారు. అందుకోసము ఆ వ్యతిక్రమపు మర్యాదను ఎప్పుడు కూడా అతిక్రమించకూడదు అని, అటువంటి మర్యాద అమర్యాద చేసినట్లయితే దాన్ని భగవానుడు అయినటువంటి కృష్ణ భగవానులు కూడా ఎప్పుడు సహించరు అని చెప్తారు. అలాగే పెద్దవారైనటువంటి గురువుకు చెందవలసి ఉన్నటువంటి గౌరవము స్వలాభం కొరకు ఎవరు కూడా అతిక్రమించకూడదు అని చెప్తారు. అలాగే అలా ఎవరైనా చేసినట్లయితే అటువంటి వాడు మిథ్యా గురువే అవుతారు అనేటువంటి అంశాన్ని చెప్పడం జరిగింది. సో ఇంకా ఈ ఆధ్యాత్మిక సహోదరులు అయినటువంటి వారిని హరే కృష్ణ. స్క్రీన్ కనిపిస్తుంది కదా మాతాజీ? కనబడుతుంది ప్రభుజీ. ఓకే. ఇంకా ఆయన శ్రీల ప్రభుపాదుల వారు మనకి చెప్పినటువంటి, అంటే కొన్ని లెటర్స్ తన డివోటీస్ కి ఆయన పంపించేటువంటి లెటర్స్ లో చెప్తూ ఉంటుంటారు. రిలేషన్షిప్ బిట్వీన్ గాడ్ బ్రదర్స్ అంటే ఆధ్యాత్మిక సహోదరులు అని చెప్తారు. ఎవరు అంటే ఒక దీక్షా గురువు దగ్గర ఎవరైతే దీక్ష పొందినటువంటి శిష్యులు ఎవరైతే ఉంటారో వారందరూ కూడా ఆధ్యాత్మిక గాడ్ బ్రదర్స్ గా చెప్పబడుతుంటారు. అంటే ఆధ్యాత్మిక సోదరులుగా భావించబడుతూ ఉంటుంటారు. సో అటువంటి ఆ పరిస్థితులలో ఇక్కడ చెప్తూ ఉంటుంటారు. వారు ఎప్పుడు కూడా ఒకరితో ఒకరు చాలా జెన్యూన్ గాను ఆహ్లాదకరంగా ఉండాలి అని చెప్తారు. అలా ఉన్నప్పుడే ఈ ఇస్కాన్ సంస్థలో కానీ ఒక వైష్ణవ సాంప్రదాయాల్లో కానీ అది వృద్ధి చెందడానికి అనుకూలంగా ఉంటుంది అని చెప్తారు. ఇంకా ఆయన చెప్పినటువంటి అంశాలలో శ్రీల ప్రభుపాదుల వారు చెప్పేటువంటి అంశాల్లో ఒక్కొక్కసారి ఆయన దగ్గర ఒక గురువు దగ్గర చేరినటువంటి శిష్యులందరిలో కొంతమంది ఒక్కొక్కసారి ఆ కృష్ణ భక్తి భావన యందు అత్యంత వికాసం చెంది ఉన్నట్టు చైతన్యం తొందరగా మనం చేరినటువంటి నలుగురిలో అందరం ఒకే రకంగా ఉండలేము. అటువంటి వారిలో ఎవరైనా ఎక్కువగా వికాసం చెంది ఉన్నట్లయితే అతనికి మర్యాద ఇవ్వాలి అని చెప్తారు. అతన్ని దాదాపుగా గురువుతో సమానంగా భావించాలి అని శ్రీల ప్రభుపాదుల వారి యొక్క కొన్ని చెప్పినటువంటి లెటర్స్ లో చెప్పబడింది. అలాగే ఇంతకుముందు మనం చూసినటువంటి ఆ ఉద్ధవ మైత్రేయ విదురుని సంవాదంలో కూడా అదే అంశాన్ని తెలియచేసినట్టు. సో ఇంతవరకు నిన్న మనం చూసినటువంటి అంశాలు. ఈరోజు చూసేటువంటి అంశాలలో వైష్ణవ అపరాధము
వైష్ణవ అపరాధాలు అనేటువంటి ఇక్కడ అంశాన్ని మనము చూడబోతూ ఉన్నాము. వైష్ణవ అంటే వైష్ణవులు, అంటే ఎగనెస్ట్, వ్యతిరేకం. ఇక్కడ అపరాధ అనేటువంటి పదము దాన్ని విడదీసినట్లయితే అంటే ఎగనెస్ట్, ఆరాధ అంటే వర్షిప్, ఆరాధన అంటాం కదా. ఆరాధన అంటే అక్కడ దీని అర్థం ఏంటి? అపరాధము అంటే పూజకు వ్యతిరేకించడు, పూజను వ్యతిరేకించినటువంటి భావన వస్తుంది అని చెప్తున్నారు. ఇక్కడ అపరాధ అంటే అది 2 పదాల యొక్క కలయికగా చెప్తున్నారు. ఏంటంటే ఒకటి ఆరాధ, అంటే పూజకి వ్యతిరేకించడము అని చెప్తూ ఉంటుంటారు. సో అమర్యాద అవుతుంది, అఫెన్స్ అనేటువంటి అంశంగా అమర్యాదగా అవుతుంది అని చెప్తూ ఉంటుంటారు. సో కాబట్టి మరి ఏమిటి వైష్ణవ అపరాధాలు అంటే ఇక్కడ చెప్తున్నారు మనకి. ఇవి శ్రీ చైతన్య చరితామృతము అనేటువంటి దాంట్లో కూడా ఉన్నటువంటి అంశాలుగా ఏవి వైష్ణవ అపరాధాలు అని చెప్తే ఇక్కడ డస్ నాట్ ఎక్స్ప్రెస్ జాయ్ ఇన్ సీయింగ్ ఎ వైష్ణవ. మనము ఎవరైనా మనకి వైష్ణవులు తారసపడినప్పుడు ఆ వైష్ణవులను చూసి మనం సంతోషపడకుండా ఉన్నట్లయితే కొంతమందికి ఒక్కోసారి ఏదో ఒక రకమైనటువంటి భావనలు అలా ఉంటుంటారు. అది కూడా ఒక అపరాధం అని చెప్తారు. ఎవరు వైష్ణవులు కలిసినా వారిని చూసి మనం సంతోషించి వారిని పలకరించాలి అని చెప్తూ ఉంటుంటారు. సో ఇంతకు ముందు రెస్పెక్ట్ లో కూడా మనకి ఇచ్చినటువంటిది, ఆ రెస్పెక్ట్ ఇవ్వకపోతే మనకు అది అపరాధం అవుతుంది అనేటువంటి భావన. ఇక్కడ చూసి సంతోషింపకపోయినా అది వైష్ణవ అపరాధం అవుతుంది. ఒక వైష్ణవుని చూసి మరొక వైష్ణవుడు సంతోషపడకుండా ఉన్నట్లయితే, అసూయపడడం అలాంటివి చేస్తే అది అపరాధం అవుతుంది అని చెప్తుంటుంటారు. అలాగే నాట్ ఆఫర్ ఓబియన్సెస్ టు ది వైష్ణవ అని టు ఏ వైష్ణవ. అలాగే ఆ వైష్ణవుడికి మనకి తారసపడినటువంటి వైష్ణవుని కనిపించినప్పుడు వారికి నమస్కారం చేయకపోవడం కూడా వైష్ణవ అపరాధమే అవుతుంది అని చెప్తారు. కొంతసారి ఒక వైష్ణవుని చూసి ఇంకొక వైష్ణవుడు అసహించుకుని, అంటే హేటింగ్ ప్రాసెస్ ఉంటుంటుంది. సో అటువంటిది కూడా అపరాధమే అని చెప్తారు. అలాగే వాస్పేమి అంటే దూషణ, వైష్ణవులను దూషించడం కూడా అపరాధమే అవుతుంది అని చెప్తారు. అలాగే వైష్ణవుల పైన కోపం తెచ్చుకోవడం, అలాగే వైష్ణవులని కొట్టడము అనేటువంటిది అపరాధమే అవుతుంది. ఇంకా మరొక ముఖ్యమైనటువంటి అపరాధం ఏంటంటే కిల్ వైష్ణవ అపరాధమే అవుతుంది. సో దీనికి ఇక్కడ మనకి అది ఈ 5 విధమైనటువంటి అపరాధాలు ఏవి చేసినా ఖచ్చితంగా నరకపాయమైనటువంటి స్థితిలో పడిపోతారు అనేటువంటి అంశాన్ని ఆ స్కంద పురాణం హరిభక్త విలాసం అనే దాంట్లో తెలియచేయబడింది అని మనకి ఇది రిఫరెన్స్ గా ఉంది. అక్కడ ఇంకా డీటెయిల్స్ వీటిని చేయడం వల్ల ఏమేమి అపరాధాలకు వాటికి మనకి ఏం కలుగుతుంది అనేటువంటిది ఇంకా డీటెయిల్ గా ఉంటుంది, వాటిని చూడవచ్చు. అలాగే ఇంకా మరి ఆ వైష్ణవ అపరాధాలు చేయడానికి బ్లాస్ఫెమీ ఆఫ్ వైష్ణవాస్ దాంట్లో కొన్ని కారణాలు ఉంటాయి. అంటే మనం పుట్టుక, జన్మ ద్వారా కూడా ఒక్కొక్కసారి వైష్ణవ దూషణలో ఉంటారు. ఒక్కొక్కసారి వారు అంటే పుట్టేటువంటి వంశాల్లో రాక్షసులుగా పుట్టినప్పుడు ఎప్పుడు కూడా వైష్ణవులని వారు దూషిస్తూనే ఉంటుంటారు. అలాగే ఒక్కొక్కసారి వారి యొక్క ప్రీవియస్ సిన్స్ ఆర్ ఫాల్స్ ఇన్ దిస్ లైఫ్, అంటే గత జన్మలో వారు చేసుకున్నటువంటి పాపాలు లేదా ప్రస్తుత జన్మలో వాళ్ళ పాపాల వల్ల కూడా వైష్ణవ అపరాధాలు చేయడం, వైష్ణవ దూషణ చేస్తూ ఉంటుంటారని చెప్తారు. ఒక్కొక్కసారి వారు అనుకోకుండా అకస్మాత్తుగా చేసేటువంటి పాపాల వల్ల కూడా అటువంటి స్థితిని వాళ్ళు పొందుతూ ఉంటుంటారని. అలాగే ఇక పాపపు జాడలు ఏదో అంత ముందు ఉన్నటువంటి వాటిలో అవి రెక్టిఫై చేసుకున్నప్పటికీ కూడా ఇంకా ఏవైనా మిగిలి ఉండనటువంటి కారణాలుగా కూడా వారు ఆ విధమైనటువంటి భావనలో వైష్ణవ అపరాధాలు చేస్తూ వైష్ణవ దూషణ జరుగుతూ ఉంటుంది అని ఇక్కడ దీనికి కూడా మనకి వీటిని చూడడానికి హరినామ చింతామణి అనేటువంటి దాంట్లో కూడా శ్రీల భక్తి వినోద ఠాకూర్ వారు తెలియచేసినటువంటి అంశాలలో చాలా వాటి ఫలితాలని మనకి ఉంటుంది. అవి కూడా నెక్స్ట్ కొన్ని ఫలితాలను మనము చూడడం జరుగుతూ ఉంటుంది. సో ఇక్కడ ముఖ్యంగా ఆ వైష్ణవ అపరాధం యొక్క ఫలితాలు చూసినట్లయితే ముఖ్యంగా
హరిభక్తి విలాసము, వైష్ణవ దూషణ, అలాగే స్కంద పురాణం. దీనిలో అలాగే ఇంకా చైతన్య చరిత్రామృతము, మధ్యలీల అని దానిలో కూడా ఈ అంశాన్ని తెలియచేయబడినటువంటిది ఏంటంటే ఇక్కడ చెప్తూ ఉంటుంటారు. హూ ఎవర్ బ్లాస్ఫెమీస్ వైష్ణవాస్ ఫాల్స్ డౌన్ టు ది హెల్ known as Maharaurava, accompanied by his forefathers. సో ఇక్కడ ముఖ్యంగా ఈ చైతన్య చరితామృతంలో తెలుపబడినటువంటి అంశాల్లో కొన్ని వారి మధ్య జరిగినటువంటి ఆ మార్కండేయుడు మరియు భగీరథుడు వారి మధ్య జరిగినటువంటి సంభాషణలో ఈ వైష్ణవ అపరాధాలు చేయడం వల్ల కలిగేటువంటి ఫలితాలని వారు చెప్పడం జరిగింది అని చెప్తారు. ఇక్కడ ఒక ఉన్నతమైనటువంటి భక్తుడిని, ఆ మహోన్నతమైనటువంటి భక్తుడిని ఎగతాళి చేసినటువంటి వాడు, అంటే వైష్ణవ అపరాధం చేసినటువంటి వాడు తన పుణ్య కార్యాల ఫలితాలన్నింటినీ కూడా, ఐశ్వర్యాన్ని, కీర్తిని మరియు కొడుకులను కోల్పోతాడు అని. అలాగే వైష్ణవులు మహాత్ములు, ఆ మహాత్ములు అయినటువంటి వైష్ణవులను ఎవరైతే దూషిస్తారో వారు తమ యొక్క ఫోర్ ఫాదర్స్ అంటే పూర్వీకులతో సహా మహారౌర అనేటువంటి నరకంలో పడిపోతారు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేయడం జరిగింది. ఈ మహారౌర అనేటువంటి ఆ నరకం ఏదైతే ఉందో ఆ నరకంలో సాధారణంగా జంతువులను వేటాడి చంపేసినటువంటి వారందరూ కూడా అందులోకి పడవేయబడతారు అని, అలాగే అంతటి ఆ హింసలు చేసినటువంటి వారి ఫలాలను వీరు కూడా అనుభవిస్తారు అని చెప్తారు. ఆ మహా వైష్ణవులైనటువంటి వారిని ఎవరైనా దూషించినట్లయితే వారు ఆ మహారౌర అనేటువంటి నరకంలో పడిపోతారని చెప్తారు. ఇక్కడ ఆ మహారౌర అనేటువంటి నరకంలో క్రవ్యాధ అనేటువంటి జంతువులు ఉంటాయట. అక్కడ ఆ జంతువులు బతికుండగానే వారి యొక్క మాంసాలను పీక్కొని తినేస్తూ ఉంటుండే, జీవిస్తూ ఉంటుంటాయి. వాళ్ళని చనిపోకుండా అలా ఉంచి హింసిస్తూ ఉంటుంటాయి. సో కాబట్టి వైష్ణవ అపరాధం చేసినటువంటి వారు వారి యొక్క పూర్వీకులతో సహా వీరందరూ కూడా ఆ మహారౌర అనేటువంటి నరకానికి పడిపోతారు అనేటువంటి అంశాన్ని ఆ మార్కండేయుడు భగీరథుడికి తెలియచేసినటువంటి అంశంగా ఇక్కడ మనకి శ్రీ చైతన్య చరితామృతంలో చెప్పబడినటువంటి అంశం. అలాగే ఇంకా ఈ వైష్ణవ అపరాధ ఫలితాలని చెప్తూ ఉంటుంటారు. యది వైష్ణవ అపరాధ ఉతేహతి మత ఉపాదేవ చిందే తారా సుఖీ యాయా పాఠ. ఇక్కడ చెప్తూ ఉన్నారు, ఎవరైతే ఒక if the devotee commits an offense at the feet of Vaishnava while cultivating the creepers of devotional service in the material world, his offense is compared to a mad elephant that uproots the creepers and breaks it. In this way, the leaves of creeper are dried up అని తెలియచేస్తుంది. అంటే ఇక్కడ ఎవరైతే వైష్ణవ పాదపద్మాల దగ్గర ఉండేటువంటి వైష్ణవులకు అపరాధాలు చేస్తూ ఉంటుంటారో ఆ అపరాధి అనేటువంటి వారు ఎలా పోల్చబడుతున్నారంటే ఒక మదించినటువంటి ఏనుగు ఆ తోటలో పడి ఆ పూల ముక్కలన్నిటినీ కూడా పీకివేస్తే ఎలాగైతే అవి ఎండిపోతూ ఉంటుంటాయో ఆ అపరాధం వల్ల తను ఏదైతే ఏర్పరచుకున్నాడో ఆ భక్తి భావనలో భక్తి లత ఏదైతే ఉందో ఆ వృక్షం, భక్తి వృక్షం ఏదైతే ఉందో ఆ వృక్షము క్రమక్రమంగా ఆ లత క్షీణించిపోయి ఎండిపోయే విధంగా అవుతుంది అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఇక్కడ దీని యొక్క పూర్తి అర్థము, దానికి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ఒక్కసారి చూసినట్లయితే
ఇంతకుముందు చదివినటువంటి ఆ శ్లోకం మళ్ళొకసారి చూద్దాం ఈ శ్లోకము. యది వైష్ణవ అపరాధ హుటే హాతి మాత ఊపాడేవా చిండే తారా సుఖీ జయపాత. అంటే భక్తుడు ఈ భౌతిక జగత్తులో భక్తిలతను పోషిస్తూ ఉన్నటువంటి వైష్ణవుని పద్మాల చెంత అపరాధం చేస్తే ఆ అపరాధం లతను పెళ్లించిన ధ్వంసం చేసేటువంటి మత్తగజం మదించినటువంటి ఏనుగు వంటిదే అవుతుంది అతడు అని చెప్తున్నారు. ఆ రకంగా ఆ లత యొక్క ఆకులు ఎండిపోతాయి అని చెప్తున్నారు. అంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ విధంగా వారు మనకి తెలియచేస్తూ ఉంటారు. భక్తుడు సర్వదా తన పూర్వ ఆచార్యుని ప్రసన్నం చేయడం అనే విషయాన్ని తప్పక గుర్తుంచుకోవాలి అని నరోత్తమ దాస ఠాకూర్లు నొక్కించి చెప్పారు అని చెప్తుంటారు. అలాగే స్వీయ గురువే గోస్వాములకు ప్రాతినిధ్యం అని, ఆచార్య పరంపర ఖచ్చితంగా పాటించనిది ఎవడు కూడా గురువు కాలేడు అని, భక్తి యోగంలో పురోగమించడానికి నిజంగా శ్రద్ధ కలిగినటువంటి వాడు పూర్వ ఆచార్యులను సంతృప్తపరచాలనేటువంటి కోరికను కలిగి ఉంటాడు అని చెప్తూ ఉంటుంటారు. అంటే మనిషి తనను ఆచార్యుల దాసానుదాసులుగా సర్వము భావించాలి అని చెప్తూ ఉంటుంటారు. అలా భావించకుండా ఉన్నట్లయితే భక్తి భావనలో వృద్ధి చెందినటువంటి వారికి అపరాధం చేసినట్లుగా అవుతుంది అని చెప్పడం జరుగుతుంది. అలాగే ప్రతి వాడు కూడా తన పూర్వ ఆచార్యుల యొక్క అంటే తన యొక్క ఆచార్యుల యొక్క దాసానుదాసులుగా సర్వదా భావించాలి అని, ఆ విధంగా తలుస్తూ వైష్ణవుడు సమాజంలో జీవించాలి అని, తాను పూర్తిగా పరిపక్వం చెందాను అని, అట్లాగే వైష్ణవ సాంగత్వాన్ని విడిగా జీవించగలనని తలుస్తూ భక్తుడు వైష్ణవ అపరాధం వలన నియమాలన్నింటినీ త్యజిస్తే అతడు ఆ ప్రమాదకరమైనటువంటి పరిస్థితులలో పడిపోతారు అని చెప్తారు. అలాగే నామాపరాధాన్ని గురించి కూడా చెప్పడం జరుగుతుంది. అందుకనే ఇక్కడ చెప్తూ ఉంటారు. సో ఎప్పుడు కూడా ఒక వైష్ణవుడు అనేటువంటి వాడు తన క్రమంలో ఉన్నటువంటి గురువులను కానీ లేదా ఇతర వైష్ణవులకు కానీ ఎటువంటి ఇబ్బంది కలగకుండా ఉండాలి. ఒకవేళ అలా చేసినట్లయితే వైష్ణవ అపరాధంలో ఇంతకుముందు చెప్పబడినట్లుగా నరకప్రాయమైనటువంటి పరిస్థితులలో పడిపోతూ ఉంటుంటారు అని చెప్తూ ఉంటుంటారు. అలాగే ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్పినటువంటి అంశాలలో ఈ విధంగా చెప్తున్నారు. ఈవెన్ యు ఇన్సల్ట్ కృష్ణ హీ విల్ టాలరేట్, బట్ ఇఫ్ యు ఇన్సల్ట్ హిజ్ డివోటీ హీ విల్ నెవర్ టాలరేట్. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు తెలియచేసినటువంటి అంశంలో ముఖ్యంగా ఆ భగవంతుడైనటువంటి కృష్ణ భగవానుల వారిని అవమానపరిచినా ఆయన సహిస్తాడు. కానీ ఎవరైనా ఆయన యొక్క భక్తులైనటువంటి వారిని ఇన్సల్ట్ చేసినట్లయితే ఆయన సహించడు అని చెప్తారు. ఎలా అంటే ఒక సమవయస్కులు కానీ లేదా ఎవరైనా మనల్ని పెద్దవాళ్ళుగా మనం ఉన్నాం అనుకోండి, మనల్ని ఎవరైనా ఇన్సల్ట్ చేస్తే పోనీలే అనేటువంటి భావనతో వదిలివేస్తాం. అదే మాదిరిగా ఆ భగవంతుణ్ణి ఎవరైనా ఇన్సల్ట్ చేస్తే అవమానపరిస్తే ఆయన సహిస్తాడు. కానీ మనం ఎలాగైతే మన పిల్లల్ని ఎవరైనా ఇన్సల్ట్ చేసినా లేదా ఇంకా ఏదైనా చేసినా మనము ఎలాగైతే కోపగించుకుంటామో, మనం ఏ విధంగా అయితే టాలరేట్ చేయకుండా ఉంటామో, అదే మాదిరిగా భగవంతుడు కూడా ఆయన యొక్క భక్తులను ఎవరైనా ఇన్సల్ట్ చేసినట్లయితే, అవమానపరిచినట్లయితే ఆయన వెంటనే పనిష్ చేస్తాడు అని చెప్తూ ఉంటుంటారు. కాబట్టి వైష్ణవ అపరాధము అనేటువంటిది చాలా నరకాల్లో పడేటువంటిది. అలాగే భగవంతుని యొక్క కోపానికి గురయ్యేటువంటి అవకాశంగా చెప్పబడుతూ ఉంటుంది. ఆయననేమన్నా ఒప్పుకుంటాడు కానీ ఆయన యొక్క భక్తులను, దానికి మనము అంబరీషుడు స్టోరీలో చూడడం జరుగుతుంది. దుర్వాసముని అంబరీషుని అంటే భస్మం చేయడానికి రాక్షసుని పంపించినప్పుడు ఆయనకు రక్షణగా ఉన్నటువంటి విష్ణు చక్రము ఆయన్ని కాపాడుతుంది. కాపాడగానే ఆ విష్ణు చక్రం ఇక దుర్వాసముని వెంటపడుతుంది. వెంటపడితే ఆయన మొదట బ్రహ్మ దగ్గరికి, ఆ తర్వాత శివుడి దగ్గరికి, చివరికి మళ్ళీ విష్ణువు దగ్గరికి వెళ్ళినా కానీ ఆ నారాయణుడు నిన్ను క్షమించను, నా భక్తుడికి నీవు అపరాధం చేశావు,
మళ్ళీ వెళ్ళి నా భక్తుడిని వేడుకో అని పంపుతాడు. సో ఆ విధంగా ఆయనను ఎవరైనా అవమానపరిచినా భరిస్తాడేమో, కానీ ఆయన యొక్క భక్తులను ఆ అంటే అవమానపరిస్తే ఎప్పుడు కూడా ఆ భగవంతుడు సహించడు అనేటువంటి విషయాన్ని శ్రీల ప్రభుపాదుల వారు లాస్ ఏంజల్స్‌లో రాసినటువంటి లెటర్స్, తన డివోటీస్ తన శిష్యులకు రాసినటువంటి లెటర్స్‌లో హీ విల్ నెవర్ టాలరేట్, ఆ భగవంతుడు ఎటువంటి తన భక్తుల పైన జరిగేటువంటి అవమానాలని, అపరాధాలని ఎప్పుడూ ఆయన సహించడు అని చెప్తున్నారు. అంటే భగవంతుడు ఎంత భక్తవత్సలుడో ఆ భక్తుల యొక్క హృదయాలలోనే ఉంటారు. ఎవరైతే నిరంతరము ఆ భక్తి భావనలో ఉండి ఉంటారో వారి యొక్క భావనలోనే ఆ భగవంతుడు ఉంటారు అని చెప్తున్నారు. సో ఇంకా ఆయన మనకి వైష్ణవ అపరాధం వల్ల కలిగేటువంటి భావాల్లో మరొక శ్లోకము ఈ విధంగా ఇక్కడ చెప్పబడుతుంది. హరి స్థానే అపరాధే తారే హరి నామా తోమా స్థానే అపరాధే నహి పరిత్రయ. సో ఆయన ఇంకా చెప్తున్నారు, ద హోలీ నేమ్ డెలివర్స్ వన్ హూ హ్యాస్ offended Lord Hari, but deliverance is impossible one offends you అంటూ ఆయన ఇక్కడ మనకి శ్రీల నరోత్తమ్ దాస ఠాకూర్ వారు వైష్ణవ విజయపథ అనేటువంటి దాంట్లో తెలియచేసినటువంటి అంశం ఏంటంటే, ఒకవేళ ఆ హరినామం ఆ భగవంతుడిని నామంలో అవమానపరిచిన చేస్తాడు, కానీ భక్తుడు యు అని అంటే ఆయన ఇక్కడ చెప్తున్నారు, భక్తులు తన శిష్యులకు లేదా భక్తులకు చెప్తూ ఉన్నటువంటి అంశం కనుక యు అనేటువంటి వర్డ్ లో ఇక్కడ తీసుకోవాల్సినటువంటిది మనము వైష్ణవులను. సో కాబట్టి ఆయన ఆ వైష్ణవ అపరాధం జరిగితే ఎప్పుడూ కూడా సహించడు అనేటువంటి దానికి మరొకటి ఇంకొకటి కూడా ఉంది. అలాగే శ్రీ చైతన్య భాగవతం మధ్యకాండలో కూడా తెలుపబడినటువంటి మరొక విషయం ఏంటంటే, ఏ వైష్ణవ స్థానే అపరాధాయ యారా పునసేయి నామైలే సీగుచే నహి హారా. సో ఇఫ్ వన్ offends Vaishnava, the offense can be exerted only by the Vaishnava, no one's else అని చెప్తున్నారు. అంటే ఇక్కడ ఎవరైనా ఆ వైష్ణవ అపరాధం చేసిన, ఒక భక్తుడికి అపరాధం చేసినట్లయితే దానిని క్షమించగలిగేటువంటిది మళ్ళీ ఆ వైష్ణవుడే తప్ప మరొకరు ఎవరు కూడా క్షమించలేరు అని చెప్తూ ఉంటుంటారు. అందుకే అప్పుడు మనము పురాణాల్లోనూ వాటిలోనూ చూస్తూ ఉంటుంటాం, ఎవరైనా ఒక ఋషిని కొంచెం కోపం జరగడం కానీ లేదా ఏదైనా అవమానపరిచినప్పుడు వారు శాపాలు ఇస్తే ఆ శాప పరిష్కారం వాళ్ళే ఇస్తారు మళ్ళీ. అలాగే ఇక్కడ కూడా ఇంతకుముందు మనం చెప్పుకున్నట్లుగా అంబరీషుడి గురించి విషయంలో, ఆ దుర్వాసమునికి అంబరీషుడు జరిగినటువంటి అంశాల్లో కూడా తిరిగి మరలా ఆ అంబరీషుడే ఆ విష్ణు చక్రాన్ని ఆపగలిగారు. అలాగే ఈ వైష్ణవ అపరాధాలు జరిగేటప్పుడు ఎవరైనా వైష్ణవుని మనము ఇబ్బందికరానికి గురి చేసినప్పుడు అతడు ఒకవేళ అతని యొక్క కోపాన్ని తగ్గించాలంటే మళ్ళీ ఆయన మాత్రమే దాన్ని కలిగేటువంటి ఫలితాలు ఏదైతే అపరాధాలు ఏవైతే ఉన్నాయో వాటిని ఆ వైష్ణవుడే తీసివేయగలడు తప్ప మరెవరు ఇతరులు ఎవరు కూడా దాన్ని తీసివేయలేరు అనేటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నారు. సో ఇంకా అదే అంశాన్ని మరికొంత ఇక్కడ తెలియచేస్తూ ఉన్నారు. If anyone offends a sadhu in a moment delusion and madness, he must fall at the sadhu's feet and repent bitterly, weeping and full of contrition. He must beg forgiveness. A sadhu is very merciful. His heart will soften and he will embrace the offender, thus exalting him from the offenses. ఏదైతే ఆ వైష్ణవ అపరాధం జరిగినప్పుడు ఎవరైనా సాధువులు, అంటే సాధువు అంటే ఇక్కడ భక్తులు, మనకి ఆ వైష్ణవులను, ఆ భక్తులకి ఏవైనా అపరాధం జరిగినప్పుడు ఏదో మనము బయట ఉండేటువంటి సాధారణ జనులు వారిలో ఉండేటువంటి ఆ భ్రమ లేదా పిచ్చితనాల వలన ఎవరికైనా ఏవైనా అపరాధాలు చేసినట్లయితే, ఒక్కొక్కసారి భ్రమకు గురి కావడం వల్ల చేసేటువంటి అపరాధాల వల్ల కానీ ఏదైనా జరిగినట్లయితే
మళ్ళా ఆ సాధువు ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ సాధువులు మాత్రమే దాని నుండి మళ్ళీ మనల్ని బయటపడవేయగలుగుతారు తప్ప వేరే ఎవరు కూడా బయటపడవేయలేరు అని చెప్తుంటారు. సో కాబట్టి ఆ భగవంతుని యొక్క భక్తులు, సో కాబట్టి ఇక్కడ మనము క్షమించమని ఎవరిని అడగాలి? అపరాధాలు జరిగితే మరలా ఆ వైష్ణవుడిని అడగాలి. అంటే ఆ సాధువుకి ఏదైనా మనం అపరాధం చేసినట్లయితే వారే మనల్ని ఎందుకంటే మనం చాలా చాలా ఉదాహరణలు చూస్తూ ఉంటుంటాం పురాణాలలో. అక్కడ కోపంతో ఆ సాధువులు ముందటగా శాపాలు ఇవ్వడం జరుగుతూ ఉంటుంది. కానీ మళ్ళీ వెంటనే ఆ శాపానికి పరిష్కారం కూడా వాళ్ళే ఇస్తూ ఉంటుంటారు. వాళ్ళు అంతటి జాలి హృదయాన్ని కరుణ కలిగినటువంటి వారుగా ఉంటారు ఆ వైష్ణవులు, ఆ సాధువులు అని చెప్తూ ఉన్నారు. ఇంకా కరెక్టింగ్ వైష్ణవ అనేటువంటి ఈ అంశాలలో మనం చూసినట్లయితే ఇక్కడ శ్రీల ప్రభుపాదుల వారు రాసినటువంటి లెటర్ లో ఇక్కడ ఒకటి అంశం చెప్తూ ఉన్నారు. We should always remember that we recruit members from the people in general. అంటే సాధారణమైనటువంటి జనుల నుండి మనం వైష్ణవ సాంప్రదాయంలోనికి మనము ఇస్కాన్లోనికి తీసుకోవడం జరుగుతూ ఉంటుంది. It is not expected that every one of our members should be immediately to the standard qualities. ఎందుకంటే మనకి సాధారణంగా వచ్చేటువంటి భక్తులు, అప్పుడప్పుడే వచ్చేటువంటి భక్తులు వీళ్ళందరూ కూడా అప్పుడే పరిపూర్ణమైనటువంటి స్థితిని పొందుతారు అనేటువంటి అంశాన్ని మనము ఎప్పుడు కూడా ఎక్స్పెక్ట్ చేయలేము అని చెప్తూ ఉన్నారు. అలాగే ద బెస్ట్ థింగ్ ఫర్ యూ ఈస్ టు సెట్ ది ఎగ్జాంపుల్ by your personal behavior and try to reform the others, not by criticizing but by friendly behavior అనేటువంటి అంశాన్ని మనకి ఇక్కడ తెలియచేస్తున్నారు. అంటే కరెక్టింగ్ వైష్ణవాస్ అనేటువంటి అంశంలో శ్రీల ప్రభుపాదుల వారు చేసినటువంటి అంశాలు, అలాగే మనము కరెక్ట్ చేసుకోవలసినటువంటి అంశాల్లో ముఖ్యంగా ఏంటంటే ఒకటి మనకి మెటీరియల్లో కూడా తెలియచేయబడినటువంటి అంశం ఏంటంటే జూనియర్స్ షుడ్ నాట్ కరెక్ట్ ఏ సీనియర్ డివోటీ అని చెప్తుంటారు. ఎప్పుడు కూడా ఒక జూనియర్ డివోటీ అనేటువంటి వాడు సీనియర్ డివోటీలను ఎప్పుడు కూడా కరెక్ట్ చేయడానికి ప్రయత్నం చేయరాదు అని చెప్తారు కరెక్టింగ్ వైష్ణవాస్లో. అలాగే ఆ కరెక్షన్ చేసేటువంటి విధానాల్లో ఇక్కడ చెప్తున్నారు, ద బెస్ట్ థింగ్ ఫర్ యూ ఈజ్ to set examples by your personal behavior and try to reform the others but by friendly behavior అని చెప్తున్నారు. కాబట్టి నాట్ బై క్రిటిసైజింగ్ బట్ బై ఫ్రెండ్లీ బిహేవియర్. ఎవరిని కూడా ఏదైనా అపరాధాలు జరిగిన అంటే కొంచెం తెలియక ఏవైనా పొరపాట్లు చేస్తూ ఉన్నట్లయితే వైష్ణవాలు వారిని క్రిటిసైజ్ చేయొద్దు అని చెప్తున్నారు. క్రిటిసైజ్ చేయకుండా ఈ విధంగా చేస్తే ఇది మంచిది కాదు అనేటువంటిది డైరెక్ట్గా అనే దానికంటే ఏదైనా ఒక ఉదాహరణ తీసుకొని ఈ విధంగా చేయడం వల్ల ఈ నష్టం ఉంది కాబట్టి ఈ విధంగా చేయాలి, చేస్తే ఈ విధంగా ఆధ్యాత్మికంగా మనం వృద్ధి చెందవచ్చు అనేటువంటి భావనలో ఒక ఉదాహరణలను తీసుకుంటూ చెప్పాలి అని చెప్తూ ఉంటుంటాం. అలాగే ఉదాహరణల ద్వారా మనము వారిని కరెక్ట్ చేసుకోవాలి అని చెప్తూ ఉంటారు. సో కాబట్టి ఏవైనా చిన్న చిన్న కరెక్షన్స్ ఉన్నట్లయితే వాటిని ఖచ్చితంగా మనం కరెక్ట్ చేసుకోవాలి. వైష్ణవ సొసైటీలో వైష్ణవులుగా అందరూ సాంగత్యంలో ఉండేటువంటి విధానాల్లో. కాకపోతే కొన్ని నియమాలను పాటిస్తూ చెప్తున్నారు. జూనియర్స్ ఎప్పుడు కూడా సీనియర్స్ని కరెక్ట్ చేయవద్దు అని అంటే చేయకుండా ఉండాలి, లేదా వారికి అర్థమయ్యే విధంగా చెప్పాలి తప్ప డైరెక్ట్గా కరెక్ట్ చేయొద్దు అని చెప్తారు. అలాగే జూనియర్స్ అయినా సీనియర్ అయినా ఎవరైనా కానీ ఏదైనా కరెక్ట్ చేసేటప్పుడు వారిని విమర్శిస్తూ కరెక్ట్ చేయొద్దు, ఈ విధంగా చేసి ఇది చేసావు ఇది తప్పు ఇట్లా అనేటువంటి కరెక్షన్ మనకు భగవద్గీతలో కూడా చెప్తూ ఉంటారు. ఈ దుష్టులు ఎవరైతే ఉన్నారో వారు చేసేటువంటి చెడు పనులను ఆపివేయమని చెప్పొద్దు అని చెప్తారు. అలా కాకుండా వారికి మంచి పనులు చేసే విధానాన్ని ప్రోత్సహించమని చెప్తూ ఉన్నారు. సో అలాగే శ్రీల ప్రభుపాదుల వారు కూడా చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే వాళ్ళని క్రిటిసైజ్ చేయకుండా, విమర్శించకుండా వారికి ఒక మంచి ఉదాహరణలతో ఆ విషయాలని తెలియపరిచినట్లయితే వారు కూడా మారేటువంటి అవకాశం ఉంటుంది అని చెప్తూ ఉన్నారు. అలాగే వారితో స్నేహపూర్వకమైనటువంటి సంబంధాన్ని కొనసాగించడం ద్వారా
వారు ఎప్పుడు కూడా హర్ట్ కాకుండా ఉంటారు. అలాగే వైష్ణవ అపరాధం జరగకుండా ఉంటుంది అనేటువంటి విషయాన్ని తెలియచేస్తూ ఉంటుంటారు. అలాగే ఇంకా ఆయన మనకి ముఖ్యంగా ఇక్కడ జూనియర్ డివోటీ షుడ్ నాట్ కరెక్ట్ ది సీనియర్ డివోటీ అనేటువంటిది. అలాగే ఎప్పుడైనా కరెక్షన్ చేసేటప్పుడు నాట్ బై క్రిటిసైజింగ్ బట్ బై ఫ్రెండ్లీ బిహేవియర్, స్నేహపూర్వకమైనటువంటి భావన బిహేవియర్ ద్వారా వారిని కరెక్ట్ చేయాలని చెప్తారు. అలాగే ఎప్పుడు కూడా కోపగించుకోకూడదు అని చెప్తూ ఉంటారు. యూ షుడ్ నాట్ గెట్ ఎజిటేటెడ్ విత్ హిమ్. ఆ కరెక్షన్స్ అంటే ఎవరైనా అపరాధాలు అంటే జరుగుతున్నట్లయితే మరలా మనం వారిని కోపగించుకోవడం వంటివి చేయడం వల్ల మరలా అపరాధం అవుతుంది. కాబట్టి అవి చేయకుండా ఉండాలి అని చెప్తూ ఉంటుంటారు. అలాగే ఉదాహరణలు ఇస్తూ ఆ ఉదాహరణలను వారు ఫాలో అయ్యే విధంగా చేయాలి అని చెప్తూ ఉంటుంటారు. ఇంకా ఆయన మనకి శ్రీమద్ భాగవతంలో తెలియచేయబడినటువంటి అంశాలలో మనకి వైష్ణవుల సాంగత్వంలో ఉన్నప్పుడు కొన్ని ప్రతి వాళ్ళు కూడా ఈ విధంగా ఎవ్రీ మ్యాన్ షుడ్ యాక్ట్ లైక్ దిస్ అని చెప్తూ ఉన్నారు. ప్రతి వాళ్ళు కూడా ఈ విధంగా ప్రవర్తించాలి అనేటువంటి అంశాన్ని శ్రీమద్ భాగవతము 4వ స్కందం 8వ అధ్యాయం 34వ శ్లోకంలో చెప్పబడినటువంటి అంశం ఏంటంటే ఇక్కడ చెప్తూ ఉంటుంటారు. గుణాది కాన్ముదం టిప్సేదాను క్రోషం గుణాధమాత్ మైత్రీం సమానాధ్వని చేన్ నతాపైరాభిభూయాతే. ఆయన చెప్తున్నారు ఇక్కడ ఏంటంటే మనిషి ఎవరికైనా ప్రతి వాళ్ళు ఎలా ప్రవర్తించాలంటే వెన్ హీ మీట్ ఏ పర్సన్ మోర్ క్వాలిఫైడ్ దాన్ హిమ్సెల్ఫ్ హీ షుడ్ బి వెరీ ప్లీజ్డ్ అని చెప్తున్నారు. అంటే మనిషి తనకంటే అధిక గుణ సంపన్నుని కలిసినప్పుడు ఇక్కడ చెప్తున్నారు గుణ అధిక ముదం అని చెప్తున్నారు. గుణాధికాన్ ముదం లిప్సేద్ అనుశ్లోకం గుణాదమాత్. సో అంటే ఇక్కడ మనకంటే ఎక్కువ క్వాలిటీస్ కలిగి ఉన్నటువంటి వారు, ఎక్కువ క్వాలిఫైడ్ ఉన్నటువంటి వారిని మనము అంటే అధిక గుణ సంపన్నులు అయినటువంటి వారిని మనం కలిసినప్పుడు చాలా సంతోషించాలి అంటే ముదం అంటే సంతోషించాలి అని చెప్తున్నారు. మిక్కిలి సంతోషించాలి అని చెప్తున్నారు. అలాగే తనకన్నా తక్కువ ఇక్కడ మళ్ళా చెప్తున్నారు అనుక్రోషం గుణ అధమం అని చెప్తున్నారు. అంటే ఇక్కడ మనకంటే కూడా తక్కువ యోగ్యత ఉన్నటువంటి వారు ఎవరైనా కలిసినప్పుడు అతన్ని పైన కృప చూపించాలి అని చెప్తున్నారు. ఇంకా మైత్రీం అని చెప్తున్నారు. సమానాధం అంటే మనతో సమానమైనటువంటి వారిని కలిసినప్పుడు స్నేహభావంతో వారితో కలిసి ఉండాలి అని చెప్తూ ఉంటుంటారు. అలాగే ఈ విధంగా చేయడం వల్ల భౌతిక ప్రపంచంలో త్రివిధ తాపములైనటువంటి త్రిగుణాలైనటువంటి సత్వ రజో తమో గుణాలు ఆ తాపాల చేత ఎప్పుడు కూడా ప్రభావితుడు కాకుండా ఉంటారు అని చెప్తూ ఉంటుంటారు. సో కాబట్టి వైష్ణవుల అసోసియేషన్లో మనము ఉన్నప్పుడు మనం చేయవలసినటువంటి అంశాలు ఏ విధంగా ఉండాలి, ఏ విధంగా వైష్ణవులకు మనం మర్యాద ఇవ్వాలి, ఏ విధమైనటువంటి ప్రవర్తనను కలిగి ఉండాలి, ఏ విధంగా అంటే వైష్ణవ అపరాధాలు ఏంటి, ఆ వైష్ణవ అపరాధాలను ఫలితాలు ఏంటి, కాబట్టి అవి కలగకుండా ఏ విధంగా ఉండాలి, అలాగే ఒక వైష్ణవుల సంగత్వంలో మనకి వివిధ రకాలైనటువంటి వైష్ణవులు తారసపడ్డప్పుడు మన ప్రవర్తన ఏ విధంగా ఉండాలి అనేటువంటి అంశాన్ని చెప్తూ ఉన్నారు. ఇక్కడ మనకంటే అధిక గుణాలు కలిగిన మంచి అంటే ఆధ్యాత్మికంగా మనకంటే ఎక్కువ విషయాలు తెలుసుకున్నటువంటి వారు మనకు కలిసినప్పుడు మనం చాలా సంతోషించాలి. ఎందుకంటే వారి దగ్గర నుంచి నేర్చుకోవాలి. అక్కడ విదురుడు కూడా చేసినటువంటి అంశం అదే. అక్కడ ఉద్ధవుడుని ఎప్పుడైతే కలిశాడో ఆయన దగ్గర నుంచి భగవంతుని గురించి విన్న తర్వాత చాలా సంతోషించి తనకి భగవద్ విజ్ఞానాన్ని బోధించమని అడుగుతాడు. గురువుగా ఉండమని అడుగుతాడు. సో అలా ఉండాలి. ఇక్కడ మనకి ఎవరైనా తారసపడ్డప్పుడు మనకంటే ఎక్కువ విషయాలు తెలిసినటువంటి మోర్ క్వాలిఫైడ్ మనకంటే దాన్ హిమ్సెల్ఫ్ అంటున్నారు, మనకంటే ఎక్కువ గుణాలు అంటే ఆధ్యాత్మిక విషయాలు తెలిసినటువంటి వారు కలిసినప్పుడు చాలా సంతోషపడాలి. ఎందుకంటే వారి దగ్గర నుంచి మనం నేర్చుకోవడానికి అవకాశం ఉంటుంది. ఒకవేళ ఎవరికైనా మనకంటే కొంచెం తెలియలేదనుకోండి, అప్పుడు కూడా మనము వారికి మనము ఆదర్శంగా ఉండాలి అని చెప్తున్నారు. వెన్ హీ మీట్ సమ్వన్ లెస్ క్వాలిఫైడ్ దాన్ హిమ్సెల్ఫ్ హీ షుడ్ బి కంపన్షియేట్
టువర్డ్స్ హిమ్, అతని పైన కరుణ చూపాలి అని చెప్తూ ఉంటుంటారు. అలాగే మనతో సమానమైనటువంటి వారు ఉన్నప్పుడు వారితో, ఎందుకంటే దాదాపుగా ఆ స్నేహభావంతో కలిసి ఉండడం వల్ల వారి సాంగత్యంలో ఉండి మంచిగా ఆహ్లాదంగా ఉండే విధంగా ఉంటుంది అని చెప్తూ ఉన్నారు. సో ఈ విధంగా ఈ వైష్ణవ కల్చర్ అనేటువంటి మాడ్యూల్లో ఉండేటువంటి 6 అధ్యాయాలను మనము పూర్తి చేసుకోవడం జరిగింది. సో ఇందులో మొదటి అధ్యాయంలో మనం చూడడం జరిగినటువంటిదిలో డెఫినేషన్ ఆఫ్ వైష్ణవ కల్చర్, అలాగే ఎసెన్షియల్ ప్రిన్సిపల్స్ ఆఫ్ అప్లికేషన్స్ ఆఫ్ ది వైష్ణవ కల్చర్, అలాగే టైమ్ అండ్ ప్లేస్, అలాగే నిగ్రహణ అనేటువంటి అంశాలు, అలాగే అప్రాప్రియేట్ యాటిట్యూడ్ టు అప్లికేషన్ ఆఫ్ వైష్ణవ కల్చర్ అనేటువంటి అంశాలని మొదటి అధ్యాయంలో మనము చూడడం జరిగింది. దాన్ని ప్రభు మీకు అందరికీ కూడా చాలా క్లియర్గా చెప్పడం జరిగింది. రెండవ అధ్యాయం కూడా ప్రభు చాలా క్లియర్గా మీకు ప్రేరణ, అలాగే టెంపుల్ మర్యాదలు, తర్వాత వైష్ణవ కల్చర్, అలాగే అతిథులను మనం ఏ విధంగా మర్యాద పరచాలి, వారిని ఎలాగ సాధారణంగా ఎలా రిసీవ్ చేసుకోవాలి అనేటువంటి అంశాలను ప్రభు చెప్పారు. ఆ తర్వాత మూడవ అధ్యాయం నుండి మనం డిస్కస్ చేసుకోవడం జరిగింది. దాంట్లో క్లీన్లీనెస్ అండ్ కాన్షియస్నెస్, శుచిత్వము అలాగే చైతన్యము అనేటువంటి అంశాన్ని చూసాము అందులో. అలాగే మన కిచెన్ ఏ విధంగా క్లీన్లీనెస్ ఉండాలి అనేటువంటి అంశాన్ని చూడడం జరిగింది. అలాగే ప్యూరిటీని, శుద్ధత్వాన్ని ఎలా మెయింటైన్ చేయాలి అనేటువంటి అంశాన్ని చూడడం జరిగింది. అలాగే వివిధ రకాలైనటువంటి స్నానాలు అనేటువంటి అంశాలను చూడడం జరిగింది. అలాగే ఇక నెక్స్ట్ అధ్యాయంలో శ్రీల ప్రభుపాదుల వారి యొక్క ప్రసాద సేవ కోర్స్ చూడడం జరిగింది. అలాగే ప్రసాద సేవ చైతన్య లీలల నుండి, అలాగే ప్రసాద వితరణం జరిగేటప్పుడు మనము ఎటువంటి నియమాలను పాటించాలి, అలాగే ప్రసాదానికి ఏ విధంగా మనము హానర్ చేయాలి అనేటువంటి అంశాలని చూడడం జరిగింది. ఇంకా అట్లాగే వైష్ణవ రిక్రియేషన్స్, డ్రెస్, అలాగే వైష్ణవ డ్రెస్ అనేటువంటి అంశాల్లో, అలాగే వైష్ణవ డ్రెస్ తర్వాత రెగ్యులర్ డ్రెస్లో ఉన్నప్పుడు మనకి కలిగేటువంటి అంశాలు అనేటువంటివి, అలాగే వైష్ణవ డ్రెస్అప్లో ఉండేటువంటి స్టాండర్డ్స్ ఏంటి అనేటువంటి అంశాలను, అలాగే వైష్ణవ డ్రెస్లో ఉన్నప్పుడు కలిగేటువంటి బెనిఫిట్స్ అనేటువంటి అంశాలని అంతకుముందు అధ్యాయాల్లో చూసాము. నిన్న ఇవాళ చూసినటువంటి అధ్యాయాలలో రెస్పెక్ట్ ఇన్ వైష్ణవ సొసైటీ చూసాము. అలాగే మర్యాద వ్యతిక్రమ అనేటువంటి అంశము, అలాగే వైష్ణవ అపరాధము, అలాగే వాటి నుండి బయటపడేటువంటి అంశము, అలాగే కరెక్టింగ్ వైష్ణవాస్ అనేటువంటి అంశాలను చూడడం జరిగింది. ఈ విధంగా మొదటి మాడ్యూల్ అయినటువంటి వైష్ణవ కల్చర్ అనేటువంటి ఈ మాడ్యూల్ని పూర్తి చేసుకోవడం జరిగింది. సో హరే కృష్ణ అందరికీ.